কবরর গারার মাঝে মুসলমান বাফরে ফোয়ায় লই যার গই, দাদারে নাতি লই যার, আত্মীয় স্বজনে মুসলমান আত্মীয় স্বজনরে লই যার, দোস্তরে দোস্ত লই যার। তোঁয়ার ফোয়ারে মুসলমান এই তিন্নান জিনিস যার দে, কবর ফইজ্জন্ত যনর ফরে, যেঁত্তে তোঁয়ারে কবরর মাঝে লামাই ফেলার, এই অক্তর মাঝে সমস্ত প্রতিবেশী আত্মীয় স্বজন ফুজ্জি অল বিয়াক্কুনি অনর চোগুর ফানি ফেলাই ফেলাইয়েরে সিনে ফুরাই ফেলার, এর ভিতর আর ঢুকি ন ফারের। এদ্দুরুর মাঝে সমস্ত দুনিয়ার মাঝে যা মাল দৌলত অনে জোগাড় গইজ্জুন, সমস্ত বিয়াক্কুনি বলে আফসোস গরে, ও আল্লাহর বান্দা, আমি সম্পদ জোগাড় গরিবার লাই হত মামলা মোকদ্দমা গইল্লা, আঁই সম্পদ জোগাড় গরিবার লাই হত কেস বাইলা, আঁই সম্পদ জোগাড় গরিবার লাই হত ফার বাইলা, আমি সম্পদ জোগাড় গরিবার লাই মাথার ঘাম ফাত্তালত দিয়ু, আঁই সম্পদ জোগাড় গরিবার লাই হত রহমর মানুষর গাই লইন্নু, আজিয়ে এতিক্কিন হষ্ট গরি আঁই সম্পদরে জোগাড় গইজ্জু দে, আঁত্তে তো এডে ভিতরি গলনর হনো রহমর হনো অধিকার নাই, আঁই তো হনো কিছু গরন নাই। এই দুইয়ান জিনিস মুসলমান এডে হনো রহমর প্রভাব খাইট্টু নয়। যেঁত্তে অনরে মুসলমান কবরত ঢুকাই দিবো, এই দুনুয়ান জিনিস বাড়িত আইবো, বাড়িত আইনর সাথে সাথে ফুজ্জি অল বইয়েরে ভাগ বাটোয়ার গরিবো। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد. محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: القبر روضة من رياض الجنة أو حفرة من حفر النار، أو كما قال النبي عليه الصلاة والسلام. উপস্থিত সম্মানিত সভাপতি, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, এলাকার মুসলমান সমাজর জোয়ান বুড়ো, পর্দানশীন মা বইন অল। আল্লাহ পাক রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া আদায় গরির, অনরাও আদায় গরন। আঁর জানা মতে মৌসুম ইবার মাইজ্যে শরফ বাড়া, মাহফিল ছাড়া এক্কান দিনও হালি নাই ফানলার। শরফ বাড়া এলাকাত যিবা মৌসুম চলের, সভা হন, সম্মেলন হন, ওয়াজ নসিহত। একদিনও মনে অয় বাড়ির এক্কান ওয়াজ অইলেও চলের। ইয়ানল্লাই অনরা খুশি না বেজার? আলহামদুলিল্লাহ, আল্লাহর নিয়ামতর শুকর আদায় গইত্তা লাইগ্যো দে, ইন বাড়ি যার দে। ওয়াজ কালাম মহব্বত গইত্তা লাইগ্যুন দে, আলেম ওলামার কদর আছে দে। রাঙ্গুনিয়া থানাত বড় ইতিহাস নয় না? এক্কান ইউনিয়নত দুই মাথা দি দুইয়ান মাদ্রাসা, বড় বড় মাদ্রাসা, রাঙ্গুনিয়ার শ্রেষ্ঠ মাদ্রাসা। দুই সাইডে দুইয়ান মাদ্রাসা চলের, অভাব নাই। আবার জাগায় জাগায়, প্রত্যেক জাগায় জাগায়, সমাজে সমাজে কিছু দ্বীন ইসলামর কথাবার্তা চলের। কেন নিয়ামত, কিভাবে আল্লাহর নিয়ামতর শুকর আদায় গরন আছিল। এই দৌলত যাত্তার হোয়ালে ন ধরে। এ হতাল্লাই যারা আয়োজন গরইন্যা, ইতারাল্লাই আঁরাত্তে দোয়া গরন দরকার দে, ইতারা যেন গরের আঁরাও এক্কান গরিত ফারি নি চাই। জাতে জাত টানে, কেঁড়ায় কাঠ টানে। এ মাহফিল্লানর উছিলে আজিয়া হদুগ্গুন মানুষ আঁরা গুনাত্তুন বাঁচি রই। সওয়াবর হাম গরিত ন ফাইল্লেও গুনাত্তুন তো বাঁচি রই। অবশ্যই সওয়াবর হাম তর, বইস্যুন দে ইয়ানো সওয়াব, আইস্তা লাইগ্যুন দে ইয়ানো সওয়াব, ইয়ান এক্কান নাজাতর উছিলে। আর যুদি এই জাগানর মাইজ্যে মাহফিল্লানর আয়োজন ন গইত্তু, আঁরা কেয়াই দোয়ানে দানে বই গিবত শেকায়েত গইত্তম, কেয়াই চার দোয়ানত বইয়ারে আড্ডা মাইত্তম, কেয়াই মোবাইল লই সময় হাডাইতম, কেয়াই ঘরর মাইজ্যে বিভিন্ন ধরনর বই ফুসফাস কথাবার্তা হইতম, কেয়াই বাজারে সাজারে দুঁরাদুঁরি গইত্তম, ইন বেক্কিন গুনার হাম ন? মাহফিলর উছিলে আল্লায় আঁরা হদুগ্গুন মানুষরে গুনাত্তুন বাঁচাই আল্লাহর রহমতর প্যান্ডেলর তলে টানিয়েরে আনি বোয়াই দে, বেক্কুনে আল্লাহ তাআলার নিয়ামতর শুকর আদায় গরন, আলহামদুলিল্লাহ। যারাত্তে বুঝ নাই, আল্লাহ ইতারারে বুঝ দক। এক সমর মাইজ্জে সমাজ যিবা চলের, এই সমর মাইজ্জে সমাজর জোয়ান ফোয়ালে বিভিন্ন বিলি বিলি বিজয় মেলা দিদ্দে আঁরা দেক্কি। গাড়ি ঘোড়া লই বিভিন্ন জাগার মাইজ্জে পিকনিক খাইদ্দে দেক্কি। ইয়া দেহাত দেহাত তারার কলবর মাইজ্জে এক্কান ওয়াজ মাহফিলর মহব্বত, আলেম ওলামার মহব্বত, দ্বীন ইসলামর মহব্বত হাই গেইয়ে দে, ফইসা হরি নিজর মেহনত ইন বাদ দি হরচ ন গরি, হকে হালালে হরচ গরেদ্দে, হনো সন্দেহ নাই, যুদি হালেস নিয়তি তারা মেহনত গরইন্যা অলে মেহনত গইজ্জে দে অয়, টিঁয়া ফইসা দিয়ইন্যা অলে টিঁয়া ফইসা দিয়ে দে অয়। হুজুর তানাত্তে ফুছার লন, হনো সন্দেহ নাই, কিয়ামতর দিন বাজি যাইলে ইয়ান এক্কান উসিলা আল্লার দরবারত আঁরা দেখাইত ফারিম ইনশাআল্লাহ। ইয়া আল্লাহ, কিছু ন থক, আঁর হায়াতর মাইজ্জে আঁই বেক্কিন নাফরমানি গইজ্জি। কিন্তু দিলর মহব্বত লই, কোরআনর মহব্বত লই, হালেস নিয়তি কিছু নবীর ওয়ারেস অল আনি, ইতারার সোহবতত বইয়েরে কিছু কোরআন হাদিসর হতাবার্তা হুন্নি, ইয়ান বাদে আর হনো উসিলা নাই। আল্লার দরবারত বলে আল্লাহ বন্দায় এক্কান উসিলা দেহানর সাথে সাথে আল্লাহ রহমতর জোশত আই বন্দারে মাফ গরি দে। এক্কান উসিলা লাগে দে। কিয়ামতর ময়দানর মাইজ্জে আল্লাহ তাআলা বিচার বিভাগত বইস্যি। মানুষ উগ্গারে ডাকিয়ারে ইবার হাতর মাইজ্জে দফতর দিয়ে, অ বন্দা, তোর 60 বছর হায়াতত তুই হাম গইজ্জুস যে, ইন তো এক্কান কবুল অইয়ে দে আঁই হনো ফালদি ন দেইর, আঁই তো হক বিচার গরইন্যা আল্লাহ, কেউরে জুলুম ন গরির। এহন তো তোর হাজ হর্ম অনুযায়ী তোত্তে জাহান্নামত যন ফরের। আল্লায় অর্ডার দিয়ে দে জাহান্নামত যাইবার লাই। মানুষ ইবারে হঅনর উয়ারে উয়ারে ইবা বলে আর দের ন গরে। এন দুর মাইজ্জে দে, ফিছে ফিরি ন চার আর। আচ্ছা, জাহান্নাম ইয়ানত যাইতে জাগা না? ইবারে হঅনর উয়ারে উয়ারে কি বুঝি দুঁল দিল দে? ফেরেশতা অল বেগ্গুন আশ্চর্য অই রইয়ে। ইয়া আল্লাহ, জাহান্নাম ইয়ান তো যাইতে জাগা নয়। ফুরা মানুষর হায়াতর মাইজ্জে হামিশে ক্ষমা চাইতো দে এন্ডইল্লা এক্কান জাহান্নাম। যিয়ানর আজাব গজব কিয়র মুখদি প্রকাশ গরন সম্ভব নয়। ইবারে হঅনর উয়ারে উয়ারে ইবা দুঁর দিয়ে দে কিছু টান ন ফারিবে, হনো ন চিনে নি জাহান্নাম? আল্লায় বলে বন্দা ইবারে ডাকিয়ারে ফুছার লইয়ে, অ বন্দা, জাহান্নাম মানি তুই বুঝস না? আল্লাহ, বুঝি, আজাব গজবর জাগা। তো হঅনর উয়ারে উয়ারে তুই গুলির মতো দুঁর মারলি দে? বন্দায় বলে হইবো দে, আল্লাহ, দুঁর মারনর হারন অইয়ে দে, দুনিয়ার মাইজ্জে 60 বছর, 70 বছর হায়াত হাডাই দি, অনর এক্কান হুকুম দুনিয়ার হায়াতর মাইজ্জে ফালন গরি ন ফারি। আজি ময়দানে মাহাশরর মাইজ্জে অনে বেহেস্তত যাইবার লাই হইলেও, জাহান্নামত যাইবার লাই হইলেও, জাহান্নাম গজবর জাগা অইলেও, শুধু অনর হুকুম্মান ফালন গরিবার লাই দুঁর দি নি আঁই, আর কিছুর লাই নয়। আল্লায় বলে সাথে সাথে রহমতর জোশত আইয়েরে, অ বন্দা যা, তোরে আঁই মাফ গরি দিলাম। আর উগ্গা মানুষ যার দে ইতে ডরার, এক খাই দুই খাই যাই, ফিছে ফিরি ফিরি চাই। বেয়াফার কি? ফেরেশতা অলে হয় দে, আল্লাহ, ইবা তো যাইতো ন চার। আল্লায় ডাকিয়ারে হয় দে, ইবা আঁর হুকুম ফালন গইজ্জে, হঅনর উয়ারে উয়ারে দুঁর দিয়ে। তুইও তো এই দলর মানুষ, তোরে হঅনর ফরে তুই হয়েক খাই যাইয়ারে আবার ফিছে ফিরি কা চস? হয় দে, আল্লাহ, ফিছে ফিরি চাইছি, তামাম পৃথিবীর মাইজ্জে অনত্তুন দয়ার সাগর অলা আর হনো খুদা নাই। আঁরে জাহান্নামত যাইবার লাই অনে হইয়ুন, কিন্তু তামাম দুনিয়ার সৃষ্টি জগৎ তো বানাইয়ুন দে অনে কুম্বি জিনিল্লা হই। আল্লায় আসমান বানাইয়ে দে অনে কুন ফায়াকুন হই। আরশ কুরসি সমস্ত পৃথিবীর যেতিক্কিন জিনিস আছে, আল্লাহ তাআলায় কুন হঅনর সাথে সাথে বনি গেইয়ে। কিন্তু পৃথিবীর সৃষ্টির শ্রেষ্ঠ মানুষরে আল্লাহ তাআলায় কুন হইয়ারে ন বানায়। হয় দে, আল্লাহ, দুনিয়ার মানুষ বানাইয়ুন দে তো অনর কুদরতর হাতে, যে মানুষ অনর কুদরতর হাতে বানাইয়ুন, অনর রহমতর সামনত্তুন ইবারে অনে গজব দিবেন না। এতল্লাই আঁই হদ্দুর যাই যাই ফিছে ফিরি ফিরি চাইদ্দে, অনর রহমতে আঁরে বেড়াই ধরি নি চাইদ্দে। সুবহানাল্লাহ। আল্লায় বলে, ইবারও রহমতর জোশত আই, যা বন্দা, তোরেও মাফ গরি দি। ইয়ান এক্কান উসিলা। সমাজর যুব সমাজ ভাই বন্ধু, প্রত্যেক সমাজত এদে বুলি নয়। আল্লাহ জাগায় জাগায় মুসলমানর ফোয়ালর কলবত দ্বীন ইসলামর মহব্বত, সভা সম্মেলনর মহব্বত, আলেম উলামা অলর মহব্বত পয়দা গরি দি, যত নাস্তিক হাম আছে, যত রহমর গুনার হাম আছে, যত ফুসফাস হাম আছে, ইনত্তুন হেফাজত গরি, তারার হায়াত পুরো আল্লাহ এন্ডইলে দ্বীন ধর্মর হাজ গরিবার লাই তৌফিক দঅক, বেয়াগ্গুনে আমিন হঅন। ইতারার লাই দোয়া গরন নান ফরজ। কি সন্তান হুইক্কে ফিরি আইস্যে দে। তি নিশ্চয় এক এক মাহফিলত যার, তারার কলবর মাঝে কোরআনর ধাক্কা লাগের। এক এক আলেম উলামা অলর ওয়াজ উনের, তারার কলবত ভালা লাগের। আর নয় ফেদা বই অইতো না। বিলর মাঝে নাটক দিলেও এডে মানা গরিবার শক্তি কেউর আছিল নে? ন আছিল। এ হতার লাই সবসময় তারার লাই দোয়া গরিবেন, জাগায় জাগায় অক বলে আঁরা নিয়ামতর শুকর আদায় গরির দে, আঁরার দেশর মাঝে আল্লাহ সভা সম্মেলন বাড়াই দিয়ে দে। বে তো হনো সন্দেহ নাই। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফর পর আল্লাহ পাক রব্বুল আলামিনর কালামুল্লাহ শরীফত্তুন উগ্গা আয়াতত্তুন সামান্য কিছু অংশ তেলাওয়াত গইজ্জি। তার সাথে সাথে জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র হাদিস শরীফত্তুন উগ্গা হাদিস শরীফ তেলাওয়াত গইজ্জি। এই আয়াতর মাঝে ফরমাদ্দে আল্লাহ, তামাম দুনিয়ার মাঝে যত জিনিসর জান আছে, যেতুক্কুন জিনিসর হায়াত আছে, হায়াতর ফিছুতি মউত আছে। হায়াতর ফিছনে মউত আছে। প্রত্যেক জানদারর মৃত্যু অইবো, একদিন না একদিন অইবো। কিন্তু প্রত্যেক জানদারর মৃত্যু অইবো দে, হার মউত হনদিন ইয়ান আল্লাহ বাদে পৃথিবীত ফেরেশতা অলে ন জানে। আল্লাহ জানাই দিলি, অর্ডার দিলি, আইয়েরে লই যার বুঝি আঁরারে। এ হতার লাই আঁরা বেয়াক্কুন অনর একই ফথর পথিক। ওয়াজ কালামত আইয়ন ফরেদ্দে, স্কুল কলেজ বিভিন্ন জাগাত ফরি দুনিয়াদারি চিনিলম। কিন্তু দুনিয়াদারি চিনিলম দে, আসল জাগা তো ন চিনিলম। যিয়ান ক্ষণস্থায়ী জাগা, ইয়ানর মহব্বত বেয়াক্কিন বুঝিলম, ইয়ানর স্বাদ ফাইলম। যিয়ান চিরস্থায়ী জাগা, এডে হনো কিয়ায় আল্লাহ ধইল্লে ছুড়াইন্যা নাই, আল্লাহ ছাড়ি দিলি বাজইন্যা নাই। এন্ডইল্লা এক্কান জাগা তো সমস্ত বেয়াক্কুনর সামনে আইয়্যের, এই সামনে আইয়্যের দে জাগা এনত পরীক্ষা দিবে দে, পরীক্ষার হলর প্রাইভেট ফরিবার লাই সম্মেলন। এন এক্কান প্রাইভেট, ইয়া স্কুলর পরীক্ষা ন চলে? হতদিন বাদে আর এক্কান পরীক্ষা হাছাইলি, অনর আগত্তুন লত ফোয়াছা স্ট্যান্ড গরিবার লাই, ফাস গরিবার লাই, এক এক সাবজেক্টর এক এক ডইল্যা টিচার রাখে। ইংলিশ টিচার, বাংলা টিচার, গণিত টিচার, এক এগ্গুয়া রাখের, অনর সমস্ত বেয়াক্কিন বাদ দি রাইত দিন 24 ঘন্টা লেহাফরা গরের। গত্তে গত্তে যুদি সমস্ত সাবজেক্টর বই যুদি বেয়াক্কুন অনর মুখস্থ অই যায়, তাত্তে এক্কান সাহস থায় দে, আঁই পরীক্ষার হলত যঅনর উঁয়ারে উঁয়ারে যেত্তে মিন্নত গরি ফইজ্জি, আঁই লেখি ফেলাইয়ুম, আঁরে কিয়া দেহাই দিয়ন ফইত্তো নয়। ইয়ান মনে মনে সাহস গরি যাই দে। কিন্তু পরীক্ষার হল ইয়ানর মাইজ্জে ঢাকে যাতে যাতে দিলর মাইজ্জে এক্কান ভয় লাগে না ন লাগে? হল ইয়ান এন্ডইলে যে যত রহমর শিখিবে শিখো। হল ইয়ান এন এক্কান জাগা, এডে ঢুকতে ঢুকতে দিলর মাইজ্জে এক্কান ভয় আই যায়গই। ডরর কারে স্যার আছে, ফিছনে অনরে গাইড দিবার লাই আত্মীয় স্বজন গেইয়্যে, তো কা ডর লার? পরীক্ষার হল হয় দে, এন্ডইলে এক্কান ডরর জাগা। তামাম পৃথিবীর মাইজ্জে যত পরীক্ষা আছে, যত হল আছে, ইন হনো মুসলমান পরীক্ষা নয়। আসল পরীক্ষার হল অইয়্যে দে কবর মুসলমান, কবরত্তুন বড় হনো পরীক্ষার হল নাই। তামাম দুনিয়ার মাইজ্জে অল্প দিন্না হায়াতরে অনে দামি বানাইবার লাই, অনে এক্কান ডিগ্রি লইবার লাই, অনে এক্কান সার্টিফিকেট লইবার লাই, এক্কান চঅরি ফাইবার লাই, এক্কান মাস্টরি ফাইবার লাই, এত মেহনত গরর, এত রহমর টিঁয়া ফুইসা হরচ গরর, এত টিচার রাহর, কিন্তু অনর ইয়ান ন গইল্লেও তোঁয়ার হনো অসুবিধা নাই, গইল্লেও হনো তোঁয়ার আখেরাতর লাভ নাই। যে হাম্মান মুসলমান ন গইল্লে পরীক্ষার ঘাঁটির মাইজ্জে যঅনর সাথে সাথে তোঁয়ার হনো মুক্তির হনো রাস্তা নাই। এন্ডইলে পরীক্ষার হলত যাইবার দে, অনর পরীক্ষার হলর লাই অনে হনো কিছু জোগাড় গইজ্জো না। موت كأس كل ناس شارب، قبر بيت كل ناس داخل. কবর যিবাত যাইবে, এডে আত্মীয় স্বজন আছে, বউ ফোয়া আছে, টিঁয়া ফইসা জাগা সম্পদ যিন ব্যবস্থা গরন, ইনর হনো হাজ-কর্ম অইতো নয়। এতল্লাই সভাত যাই, সম্মেলনত যাই, আলেম উলামা অলল্লাই যাই। আজিব হতা, আজিয়ার ওয়াজর মাঝে যেদুন আলেম উলামা দঅত দিয়ে, দঅত দি অইন্য আইবো, আর দঅত দি অইন্য আইবো। উগ্গুয়া আল্লাহর মকবুল বন্দা অইলে ন আইবো। একজনর উসিলায় মাহফিল গুরা আল্লাহ কবুল গরিবো দে। সাতকানিয়া উগ্গুয়া বড় প্রভাবশালী, বউত বড় প্রভাবশালী। এই ফোয়া অলর বাপ মারা গেইয়ে, একজন চেয়ারম্যান, একজন ইন্ডাস্ট্রির মালিক। তারাত্তে মনে হদ্দে ফোয়ার ইতারার বাপ যেত্তে মারা গেইয়ে, বড় উগ্গুয়া আলেম নিয়ারে এক্কান জিয়াফত গরাইবো, এক্কান ওয়াজর মাহফিল গরিবো। এত্তে ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহি বাঁচি আছিল। তে ইতারা যৌথভাবে একত্রিত অই ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির হাছে আইয়ারে হদ্দে, হুজুর, আঁর বাফ অনরে বড় মহব্বত দিতো, আঁরাত্তে মনে হদ্দে অনরে দিয়ারে এক্কান ওয়াজ মাহফিল গরিবাল্লাই, দিনর মাঝে জিয়াফত, রাতি এক্কান মাহফিল। বউত ফুইস্যা আইস্যেরে হুজুরর আতায় দঅত লই, হুজুররে দঅত লই। তো হুজুর ইতার বাড়িত যাই রাতি ওয়াজ গইজ্জে। ওয়াজ কালাম গরি রাতি আছিল, সকাল বেলা আইবার টাইমর মাঝে উয়ারে ফোয়াছা উদ্দো বাইর অইয়্যে, ফোয়াছা বাইর অইয়্যে দে, হুজুর যাইবার সমর মাঝে আঁর বাফর কবর গো দেহাই দিয়ুম। ইয়ুন মাঝে থিয়াইয়েরে এক্কানা জিয়ারত গরাইবো। বেশ স্বাভাবিক। আঁরারে যুদি হনকিয়ার বাড়ির মাঝে নেদ্দে অয়, আঁরারে ন হইলেও তো বিবেকে দিবু দে, তের বদ কবর হন্নত, আত্মীয় স্বজনর কবর হন্নত, নইলে কবরস্থান হন্নত, থিয়াইয়েরে এক্কান জিয়ারত। এহন ইতারা বেক্কুনি ফোয়া ফিছে ফিছে বাইর অইয়্যে, হুজুররে বারাই দিবো। যাইবার সমর মাঝে যেত্তে কবরর হাছাহাছি গেইয়্যে, দেহাই দের, হদ্দে হুজুর, এই রাস্তার ঢাকদি নতুন টেঁড়াওয়ালা, ইবা আঁর বাফর কবর। ইতারা দেহাই দের দে, বুইজ্জে দে হুজুরে ন চিনের দে, ন থিয়ার। ইন্দি ইতারার গায়ে ইতারা হোয়াত আছে, হুজুরর গায়ে হুজুর আঁডাত আছে। ন থিয়াই কবর জিয়ারত গরাইবাল্লাই। হুজুরে জিয়ারত ন গরাই, ইতারা উদ্দো দেহাই দের, হদ্দে হুজুর সামনে ন, ইয়ুত ফেলাই দে, দেগুলাই, ইতারার গায়ে ইতারা হোয়াত আছে, উতু হুজুর নীরব অবস্থার মাঝে হাঁডাত আছে। এহন হুজুর যেত্তে গেইয়্যে গই, ফোয়াছা বেক্কুন বইয়েরে হদ্দে, লাখ টিঁয়ার জিয়াফত গইল্লাম দে, ইন এব্বেরে কুসল্লত মাল্লা। এতিন হষ্ট গরি হুজুররে কিল্লা আনিলাম। হনো লাভ তো ন অয়, মানুষর গায়ে মাইনষে দিনত হানন হাইয়্যে, রাতে ওয়াজসান উইন্যে, আঁই বুইজ্জি আঁরারে লই আঁর বাফর কবর এক্কানা জিয়ারত গরাই দিবো। যে কবর জিয়ারত গরন বউত দূরর হতা, কবরর মিক্কা ন চাই উদ্দো। বেয়াগ্গুন আফসুস গরের। ইতারার গায়ে ইতারা আফসুস গরের, আফসুস গরি গরি বলে যেত্তে রাতিয়ে ঘুম গেইয়্যে, ঘুম যঅনর সাথে সাথে এই মইজ্জে মইয়ত ইবার ফোয়ায় বলে স্বপ্নত দেখের দে, তারার বাফে কবরর গাঁড়ার মাঝে এক্কান সোনালি রঙর জন্নাতি চেয়ারত বই বইয়েরে ঠেং লাড়ি লাড়িয়েরে আঁসের। সুবহানাল্লাহ। এই সন্তানে ফুছর লইয়্যে, হদ্দে আব্বা, আজিয়ে এতদিন ফইজ্জন্ত অনরে হনো রকমর স্বপ্নত ন দেখি। অনে হন অবস্থার মাঝে আছো, আঁরা ন জানির। আজিয়ে দেখিলাম দে, অনে তো বড় আরামত আছো, বড় আনন্দত আছো। অনরে যেই কবরর মাঝে আঁরা দিয়া আইলাম, কবর ইবা তো কবরর গাঁড়া ন দে, ইবা দেখিলাম দে এক্কান জন্নাতর বাগান। সাথে সাথে মুসলমান মানুষ ইবা বলে হদ্দে ফুজ্জি অল, আজিয়ে অনরা বউত আঁল্লাই এক্কান বড় নিয়ামতর হাম গরি ফেলাইয়্যো। হদ্দে কি গইল্লাম দে? হদ্দে আঁর বাড়িত্তুন ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি যে সমর মাঝে আমারে কবরস্থানর ঢাক দিয়ারে হাঁডি গেইয়্যে, হুজুর হাঁডি যঅনর সাথে সাথে আল্লাহ তাআলায় আমার কবর ইবারে জন্নাতর বাগান বানাই দিয়্যে। সুবহানাল্লাহ। أيها المختال في ثوب الأمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. মউতরে কেনে ন ডরাই, যেডে যঅ এডে, এডে বইস্যো দে ইন মাঝে মউতর ডরে এন থাকন ফরিবো। সত্যিকার যুদি মুসলমান মুমেন অ, সত্যিকার যুদি ইমানদার বনো, যে হনো জাগার মাইজ্যে চলাফিরা গরিবার সমত মাইজ্যে তোঁয়ার দিলর মাইজ্যে মঅতর ডর ইয়ান আই যাইবো। মঅতর ডর আইনর সাথে সাথে মানুষ ইবা হনো জাগার মাইজ্যে বেহুদা সময় নষ্ট গরিত ন ফারিবো। মঅতর ডর আইনর সাথে সাথে ইবা হনো জাগার মিছা হতা হইত ন ফারিবো। মঅতর ডর আইনর সাথে সাথে সুদি হনো ব্যবসা গরিত ন ফারিবো। মঅতর ডর আইনর সাথে সাথে নমাজ কাজা গরিত ন ফারিবো। মঅতর ডর আইনর সাথে সাথে মুসলমান ইবার ঘরর মাইজ্যে টিভি ভিসিআরর লাইন ন টান ফরিবো। মঅতর ডর যুদি থাকে, নিজর ফরিবাররে বেফরদায় চলাইত ন ফারিবো। মঅতর ডর যুদি থাকে দে অয়, সব সময় মুসলমান হাজ কর্ম গরিয়েরে আতিক্যা সমত মাইজ্যে যেঁত্তে বইবো, এই অক্তর মাইজ্যে আল্লাহর কোরআন ফরি ফরি মঅতল্লাই চকুর ফানি ন ফেলাইবো না? দুনিয়াত এন হনো কুটুম আছে না? এতিন হষ্ট গরি মামলা মোকদ্দমা বাই সমস্ত বেক্কিন জোগাড় গরি দঅর দেরি। তামাম দুনিয়ার মাইজ্যে মরদ ফোয়ালল্লাই স্বামী বড় দৌলত অনর মাইয়াফোয়াল্লাই, আর মরদ ফোয়াল্লাই নিজর বিবি বড় দৌলত। এন্ড অইলে স্বামী স্ত্রীর সম্পর্ক অলা এক্কান জীবন, এক ঘরর মাইজ্যে 20-30 বছর হাডাইয়ো দেরি। এত হাডা হাডানর ফরও নিজস্ব বন্দা অনর উয়ার উয়ারে ইবা তোঁয়াল্লাই কেন ফরাইবো হইত ফারো নি? পাঁচতলা বিল্ডিং বাঁধি আজিয়ে মাত্র যা অনর ঘরর মাইজ্যে উদ্বোধন গইজ্যো, মইজ্যা আইয়্যো, আলেম ওলামা, আত্মীয় স্বজন বেক্কুন আনি ঘরগানর মাইজ্যে উদ্বোধন গইজ্যো দেরি। এই ঘর ইয়ানত ঢুকনর উয়ারে উয়ারে তুঁই বাইন্দো দে ঘর, তোঁয়ার টিঁয়ার ফুইসার ঘর, তোঁয়ার নিজস্ব বন্দা অনর উয়ারে উয়ারে নিজর ফোয়াছা, আত্মীয় স্বজন বজি অলে ঘর ইয়ানর মাইজ্যে 1 সেকেন্ড থাইবাল্লাই আর রাখিবো না? রাইত অই যার, ফোয়াছারে হইবো, "অ ফুত, ঘরর ভিতরত্তুন বাআরে নিয়ালাইয়েরে এক্কানা হাডর মাইজ্যে শুয়াইয়েরে রাতি ঘরত কেনে থাইবো, ডর লার। এবেলা ডর লার।" এতদিন আছিল দে ন ডরস, নিজর বন্দা অনর উয়ারে উয়ারে ডর লাগে। হনো ফুজ্জি অলে মুসলমান নিজর বিবি ফইজ্জন্ত ন হইবো দে, এদুগ্গুন টিঁয়া খরচ গরি, এত ক্লাস গরিয়েরে, এত বড় এক্কান বিল্ডিং বাইন্দি, ও সমাজর মানুষ অল, আমার বাপ্পরে আজিয়ে রাইত্তান এক্কানা থাকিবাল্লাই দঅ না। ও মুসলমান, নিজর বিবি হইতো নয় থাকিবাল্লাই, নিজর মাইয়াফোয়ালো হইতো নয় থাকিবাল্লাই, নিজর ফুজ্জি অলো হইতো নয় থাকিবাল্লাই। আরো বারবার হইবো দে, ইবা ফেট বেরাইম্মে মানুষ, হন সমত মাইজ্যে ফেট ছুডি যাইগই, বাঁশ বাইর অইবো, এক্কানা তাড়াতাড়ি নিয়েরে দফন গরি ফেলো না। তাড়াতাড়ি নিয়েরে দফন গরো, এন হইবো দে। এতিন হষ্ট গরি ইন্দি এক্কান রাইত থাই ন ফারে, আরাম গরি ন ফারে। আজিয়ে রাইত্তান আঁর ঘরর মাইজ্যে থাকিবাল্লাই দঅ। এন্ড অইলে শব্দ পৃথিবীত নেই কে হইয়ে নে? হইতো নয়, ন হইবো। তে হাল্লাই কি গরর? হাল্লাই কি গরর? ও মুসলমান, যেডে যাবি যা, গাট্টি ভরিয়েরে সামান লই যাবি দে, মঅতর সামান। আঁই কি গইল্লাম? সব সময় ঘুমি চেতনে বই বইয়েরে নিজর মনরে হতক্ষণ ওয়াজ গরিবা। ও মন, আইলম হডে, গইল্লম কি, যাইয়ুম হডে, নিয়ুম কি, আঁত্তে তো নিয়নর হনো সামান জোগাড় ন গরি, আমারে ফুরা হায়াতর মাইজ্যে যা জোগাড় গইল্লম, ইন তো বেক্কিন দেশ ইয়ানত থাই যাইবো। আঁই যাইয়ুম দে, এই জাগাল্লাই হনো রকমর কিছু তো সামান জোগাড় গরি ন ফাইল্লম। আত্মীয় স্বজনরে মহব্বত গইত্তো থাই যার গই, ও মুসলমান, খুটা খাটি বাইন্দো থাই যার গই, ব্যাংকত টিঁয়া জমা রাইক্কো থাই যার গই, নিজর ফুজ্জি অল জমা রাইক্কো থাই যার গই। থাকতে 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 নিজর মুসলমান বেরামর অবস্থার মাইজ্যে উগ্গা ফুরন কুত্তা ঘরত দিয়া, এই কুত্তাও ফইজ্জন্ত কেঁচি দি হাডিয়েরে বাইর গরি লই ফেলার দে নয় না? এই হতাল্লাই আল্লাহর বন্দা অলে, সব সময় দুনিয়ার মানুষ অলরে মুসলমান মওতর ওয়াজ গরের, أيها المختال في ثوب الأمل، أيها المختال في ثوب الأمل، والمباهي باطراز في الحلل، والمجاري في ميادين الخلا، قد دنت منك مرارات الأجل. মওত ইয়েন মোমেন অলল্লাই হাদিয়ে। আর আঁরা যারা মোমেন নঅ, ইতারাল্লাই গজব, ডরাই দিয়ে। আইয়ুব হুজুর রহমতুল্লাহ আলাইহি বলে এক গোছা দিলি চাইতো দে মদিনা শরীফ এন্তেকাল অন, মদিনা কবর অন। হুজুরর দিলর আশা। হার কবর হন্নত অইবো ইয়ান কেউ হইত ন ফারে। এতাল্লাই কবর দিবার লাই বুলি অসিয়ত নাই। ইয়ত অসিয়ত গইল্লুম এরি। আঁর মউত ইয়ান যুদি ফানিত ডুবি যার দে অয়, বিদেশত যার দে অয়, তুঁই যত অসিয়ত গরিবা গরো, তোঁয়ার শরীলর লই যে জমিনর মেডির লই সম্পর্ক, জাগা ইয়ানত তোঁয়াত্তে যঅন অই ফরিবো। হাজি সাব রহমতুল্লাহ আলাইহিত্তে এক আরজু লাইগ্যো দে, আঁর মউত্তান মদিনা শরীফত, আঁর মউত্তান জান্নাতুল বকিত, এন্ডইল্যা এক এক্কান আশা থাইক্তো। শেষ অবস্থাত হুজুরর লই দুই চাইর ফাঁচ জন গেইয়্যে আরো। এডে এন অসুখ অইয়্যে দে বলে হুজুরত্তি। হুজুর তানা বিয়াক্কুনে চিন্তা গরের দে, আইজ হুজুরে আশা যেন গইজ্জে এন অইবো দে ফানলা। এ বছর আর হত্তুন হুজুর বাংলাদেশত যাইত ফারের দে। যে অসুস্থ অইয়্যে, হুজুরে সব সময় আরজু গইত্তো দে মদিনা মউত্তান অইবার লাই। তইলে এ বছর দেখিদ্দি যে অসুস্থ হুজুর, অনর মুখদি হতা বাইর ন অর, 100 হত ডিগ্রি জ্বর, হনো কেইল্লা হতা নাই, বাত্তা নাই, বেहोশর মতো ফরি রইয়্যে, বেক্কুনে আশা ফেলাই দিয়্যে হুজুররে আর নিত ফাইত্তাম ন। দুই এক দিন বাদে বলে হুজুর আবার ভালা অই গেইয়্যে। ভালা অই যঅনর ফরে আইজ হুজুর রহমতুল্লাহ আলাইহি আই গেইয়্যে গই ফটিয়ে। হুজুর তানা ফুছর লইয়্যে দে, হুজুর এডে অইবো, এই যে অবস্থার মাঝে চলের, বুঝিলাম দে অনরে লইয়েরে আঁরা আর ফটিয়ার জমিনত যাইত ফাইত্তাম নয়, বিয়াফার কি বুঝিত ন ফাইল্লুম। আইজ হুজুর রহমতুল্লাহ আলাইহি হয় দে ওয়া, আঁই যেত্তে বেরামর অবস্থার মাঝে ফইজ্জি, আঁত্তে বড় বড় বেশা বেশি আশা আছিল, শুকুর অবস্থার মাঝে মদিনার কবরস্থান। হয় দে আঁই বেরামর অবস্থার মাঝে যেত্তে মদিনা শুই রই, এই অক্তর মাঝে আঁর চোগুর মাঝে আতিক্কে ঘুম আই গেইয়্যে। ঘুম আইনর সাথে সাথে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে স্বপ্নত দেহার দে, ও ফটিয়ার হাজি সাব, তুঁই আরজু গইজ্জো দে মদিনা তোঁয়ার কবরস্থান অইবার লাই। ফটিয়ার জমিনত দফন অনর ফরে তোঁয়ার কবর ইবা মদিনা অই যাইলে তুঁই খুশি ন অইবা? সুবহানাল্লাহ। ফটিয়ার জমিনর মাঝে দফন অনর ফরে তোঁয়ার কবরর লই যুদি মদিনার লই সম্পর্ক থাকে দে অয়, তুঁই খুশি ন অইবা না? ও মুসলমান ভাই বন্ধু অল, আলেম ওলামা অলর সোহবতত যাইলে মউতর ডরগান লইয়া আইবা, ওয়াজত যাইলে মউতর ডর লইয়া আইবা। আমার পয়গাম্বরে ফরমাদ্দে, তামাম দুনিয়ার মাঝে যত ওয়াজ আছে, সমস্ত বেয়াক্কিনর ওয়াজত্তুন বড় ওয়াজ অইয়্যে দে মউতর ওয়াজ, كفى بالموت واعظا। সব সময় মউতর হতা স্মরণ গরো, সব সময় মুসলমান মউতর ডর দিবো। মউতর ডর থাইলে মানুষ বেনমাজি থাইত ন ফারে, মউতর ডর থাইলে ইবার মুখ দিয়েরে মিছা হতা হইত ন ফারে, মউতর ডর থাইলে নিজর বজি অলরে বেফরদায় চলাইত ন ফারে, মউতর ডর থাইলে মুসলমান সুদি ব্যবসা গরিত ন ফারে, মউতর ডর থাইলে হনো কেউর গিবত গরিত ন ফারে, মউতর ডর থাইলে বেচা কিনার সময় মাঝে মানুষরে উনো দিত ন ফারে, মউতর ডর থাইলে সিমে ঠেলাঠেলি গরিত ন ফারে, মউতর ডর থাইলে মুসলমান আলেম ওলামা অলরে গাইল দিত ন ফারে, মউতর ডর থাইলে জুয়া খেলাত বই বইয়েরে সময় হারাইত ন ফারে, মউতর ডর থাইলে শরাবর বোতল লইয়েরে জাগায় জাগায় ঘুরন ন ফারে। যুদি একমাত্র মউতর ডরগান দিলত থাইয়্যে, অনে কামেল ইমানদার। মউতর ডর যুদি দিলত থাই যায়, যে হনো অবৈধ কাজ গরিবার লাই যাইবে, অনে বাধা দিবো, আঁই কি দি যাই মহলে। এ হতার লাই তামাম দুনিয়ার রাজা, বাদশা, ওলি, গউস, কুতুব, আবদাল যত শ্রেণীর মানুষ আছে, মানুষ বেয়াক্কুন মউতর ফরে তিন্নান জিনিস বলে প্রত্যেক মানুষর উয়ারে কবরস্থান ফইজ্জন্ত যায়। খিয়াল রাইবে, প্রত্যেক জিনিস মানুষর উয়ারে কবরস্থান ফইজ্জন্ত যাইবো। তিন কি জিনিস? চাইয়ো, আঁরারে যে সময় মাঝে অনর মানুষ মরণর ফরে গোসল টোসল দি জানাজা ফরাই, যেত্তে জানাজা ফরাই হাট লইয়েরে মানুষ ইবারে কবরস্থানর মাঝে দফন গইত্তো যাই, এই অক্তর মাঝে মুহাব্বতর ফোয়াছা, আত্মীয় স্বজন, প্রতিবেশী, ইতারা ফিছি ফিছি কবর ফইজ্জন্ত যায় না ন যায়? যায়। হইবো না, আঁরে ছাড়া হনোদিন উগ্গা চা ন হায়। আজি আঁর দুস্ত আঁরে ফেলাইয়েরে যার বুঝি নে। ইবা অনর হাট ইয়ান হাঁদত লইবার লাই সুযোগ ন ফার। নিচু দিয়েরে হাডর তল দিয়েরে এনগরিয়েরে ধরি ধরিয়েরে অইলেও যার। উয়ারে যার দে কবরস্থানত। গেইয়্যে। ইয়ার ফরে তোঁয়ার হায়াতর মাঝে যত মেহেনত গরিয়েরে সয়-সম্পদ জোগাড় গইজ্জো, সয়-সম্পদ যিন আছে, ইনও বেয়াক্কিন বলে কবর ফইজ্জন্ত যায়। 3 নম্বর, তোঁয়ার ফুরা হায়াতর মাইজ্যে যা নেক আমল আছে, সমস্ত নেক আমল ইন বেয়াক্কিন অনর কবর ফইজ্জন্ত যাইবো। তই যঅনর ফরে অয় কি? যেঁত্তে অনর হাডরে হাঁদত্তুন লামাইয়্যে, লামানর ফরে যেঁত্তে অনরে ইমাম সাবে থিয়াই বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়েরে ভিতরে ঢুকাই দের। আচ্ছা, ভিতরে ঢুকাই দেডে কিছু ঢুকতে আর দেহা যার না? এদুগ্গুন আত্মীয় স্বজন, প্রতিবেশী, ফোয়াছা গেইয়্যে দে, ইবারে লামাইবার লাই ফইজ্জন্ত কবরত বউত কে ডরে, ন লামে দে ন? ন লামে তো, ঠেলাঠেলি গরে, তুই হয় তুই লাম, উইতারে হয় তুই লাম। এন্ডইলে কবরর গারার মাইজ্যে মুসলমান বাফরে ফোয়ায় লই যার গুই, দাদারে নাতি লই যার, আত্মীয় স্বজনে মুসলমান আত্মীয় স্বজনরে লই যার, দোস্তরে দোস্ত লই যার। তোঁয়ার ফোয়ারে মুসলমান এই তিন্নান জিনিস যার দে, কবর ফইজ্জন্ত যঅনর ফরে, যেঁত্তে তোঁয়ারে কবরর মাইজ্যে লামাই ফেলার, এই অক্তর মাইজ্যে সমস্ত প্রতিবেশী, আত্মীয় স্বজন, ফুজ্জি অল বিয়াক্কুনি অনরে চোগুর ফানি ফেলাই ফেলাইয়েরে সিনে ফুরাই ফেলার, এর ভিতর আর ঢুকিত ন ফারের। এদ্দুরুর মাইজ্যে সমস্ত দুনিয়ার মাইজ্যে যা মাল দৌলত অনে জোগাড় গইজ্যোন, সমস্ত বিয়াক্কিনি বলে আফসোস গরে, ও আল্লাহর বান্দা, আমি সম্পদ জোগাড় গরিবার লাই হত মামলা মোকদ্দমা গইল্যা, আঁই সম্পদ জোগাড় গরিবার লাই হত কেস বাইলা, আঁই সম্পদ জোগাড় গরিবার লাই হত ফার বাইলা, আমি সম্পদ জোগাড় গরিবার লাই মাথার ঘাম ফাত্তালত দিয়্যু, আঁই সম্পদ জোগাড় গরিবার লাই হত রহমর মানুষর গাইলুন্নু, আজিয়ে এতিক্কিন হষ্ট গরি আঁই সম্পদরে জোগাড় গইজ্যু দে, আঁত্তে তো এডে ভিতরে গলনর হনো রহমর হনো অধিকার নাই, আঁই তো হনো কিছু গরন নাই। এই দুইয়ান জিনিস মুসলমান এডে হনো রহমর প্রভাব ফাইত্তো নয়। যেঁত্তে অনরে মুসলমান কবরত ঢুকাই দিবো, এই দুনুয়ান জিনিস বাড়ি থাইবো, বাড়ি থাইনর সাথে সাথে ফুজ্জি অল বইয়েরে ভাগ বাটোয়ার গরিবো। আত্মীয় স্বজন গেইয়্যে দুনু, সয়-সম্পদ গেইয়্যে দুনু, ওমা ইবারে দি, মেডি টেডি দি, সাঁডা টাঁডা দি, একবার টেঁরা দি, গিরি টিরি, আই গেইয়্যে দি, বিয়াক্কিন ঘরর দুয়ারত উডনত। উডনত আই, এলা মাইয়াফোয়া অলে হয় কি? হয় দে, মা বাফ দুনুজন যেঁত্তে মরি গেইয়্যে, আর মহরম ইনর মাইজ্যে উড়িত ফাইজ্যুম না, আজিয়ে জানাজার মাইজ্যে বউত বিয়াক্কুন আইস্যে, আত্মীয় স্বজন অল, member chairman all বিয়াক্কুন আইস্যে, আঁরা ইনুর হন সম্ভব নাই, বড় স্মৃতি থাইবার লাই চল যার যার জিনিস তেতে লই যাইগি। এন্ডলে নের না ন নের? এনে ইন্দি 40 কদম শেষ ন অয়, বাফরে কবরত দি আইস্যি দে। উডনত বইয়েরে অনর চুলায় বাগিচা ভাগ গরের। বালা, তো তোঁয়ার সম্পদ ভাগ গরিবার লাই যারা বইস্যে তোঁয়ার ফুজ্জি অল। পৃথিবীর মাইজ্যে এন হনো ইতিহাস আছে না? আঁরা বইবার আগে, আঁর বাফে যেঁত্তে জুরাইয়্যে, আঁর বাফে যেঁত্তে এইন গইজ্যে, এতিন মিন্নত গইজ্যে, আঁরা ভাগ গরিবার আগদি আঁর বল্লাই এক ভাগ ফাটাই দঅ। কে হইবো না? ন হইবো। উইতারা হইবো দিন, তুই কা হতি সোয়াবর কাম আঁরগান আঁই না গইজ্যুম। বেক্কুনর ফক্কত্তুন দিবার লাই কি নয়? রাজি নয়। হাত জুরাই জিনিস দি হনে ডরদারি গরর। এই দুইয়ান জিনিস মুসলমান ঘরত আইয়নর ফরে নিজর জন্মদাতা ফোয়াছায় মুসলমান যতক্ষণ কবরত ন দে, এতক্ষণ তুলা সারহার, এতক্ষণ চকুর ফানি ফেলার। যেঁত্তে সম্পদ ভাগ গরিবার লাই বইস্যি, এন অক্তর মাইজ্যে যেঁত্তে এক্কেরা বেশ কম অই গেইয়্যে, মুসলমান ভাই ভাই হুজ্জিয়ে বাজি, নিজর মরা মা বাফরে গাইল গুনদ্দে হাজার হাজার সন্তান নয় না? এই দুইয়ান জিনিস অনত্তুন বিদায় লইয়েরে মুসলমান আই যার গুই। 3 নম্বরর মাইজ্যে দুনিয়ার হায়াতর মাইজ্যে যা নেক কাম গইজ্যো, ওয়াজ কালামর মাইজ্যে আই বই বইয়েরে সময় হাডাইয়্যো, বই বইয়েরে মুসলমান নীরব জাগার মাইজ্যে গিবত শেকায়ত ন গরি ন গরি, আল্লাহ তাআলার জিকির গরি গরিয়েরে মুসলমান কলব ঠান্ডা গইজ্যো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তামাম দুনিয়ার মাইজ্যে যা নেক কাম গইজ্যো, সমস্ত নেক কাম বিয়াক্কিন অনরে ফারাদারি গরিবার লাই বলে কবরত ঢুকিবো গুই, সুবহানাল্লাহ। পুঁজি আই গেইয়্যে, দোস্ত আহবাব অল আই গেইয়্যে, জাগা জমিন আই গেইয়্যে, ব্যাংকর টিঁয়া আই গেইয়্যে, নাতি ফতি আই গেইয়্যে। ও মুসলমান, বছরে 6 মাস অনরে এক্কানা চাইবার লাই ন যার। এই দুনিয়ার হায়াতর মাঝে, বুড়া অবস্থার মাঝে লাডি ধরি ধরি আর আল্লাহর মুহাব্বত লই, নবীর মুহাব্বত লই, মাহফিলত যাই যাইয়েরে চকুর ফানি ফেলাইয়ো, মসজিদত বই বই জিকির আজকার গইজ্জো, মানুষরে ভালা ফথ দেখাইয়ো, ঘরর মাঝে মুসলমান দ্বীন ইসলামর হাজ গইজ্জো, বই বইয়েরে কোরআন তেলাওয়াত গইজ্জো, যা সম্পদ জোড়াইয়ো, সম্পদত্তুন মুসলমান মাঝে মাঝে, মাঝে মাঝে এতিম অলর হাছে দিলা, মাদ্রাসাত দিলা, ভালা হামত দিলা, সমস্ত বেয়াক্কিন অনল্লাই 1 লম্বরর ফাআরাদারি অইয়েরে কবরত ঢুকিবো গই, সুবহানাল্লাহ। কবরর ডর ফত্যিক জনত্তে আছে, মওতর ডর ইয়েন, এনে লাইদে ফাল্লার। হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এশারর নমাজ ফরিয়েরে মওতর মুরাকাবাত বইস্যি। ডাগো দিয়েরে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আছে। আঁরার নবী অইয়্যে দে অনর বাইতুল্লাহ শরীফ। হঠাৎ মাঝে হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা মুরাকাবা গরের দে, আতিক্কা মওতর ডর আই গেইয়্যে গই দে আহা। এডে তো দোস্ত আহবাব অল আছে, হত ধরনর আত্মীয় স্বজন প্রতিবেশী আছে, কবর ইবা বলে এন উগ্গা গাঁড়া, ইবা হাফ জুগুর গাঁড়া, ইবা অনর অইনুর গাঁড়া, ইবার মাঝে হনো সঙ্গী নাই, পৃথিবীর হনো আলু বাতাস দঅনর হনো জাগা নাই। আঁই হঠাৎ নিয়েশ বন্ধ অই যাইলে এই কবরত থাইক্কুম কেনে? হঠাৎ মাঝে মুসলমান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার দিলর মাঝে মওতর ডর যেত্তে আই গেইয়্যে গই, আতিক্কে মুসলমান কলব বলে এটক অই গেইয়্যে গই, হাট কিলোর মতো। খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কবরর হতা ইয়াদ গরি, মওতর হতা ইয়াদ গরি, অনর ফরিয়েরে বলে কেঁচাকেঁচি গরে। নিজর সন্তানে অনর হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দেখিয়েরে ডরাই গেইয়্যে গই। আমার মার এই অবস্থা কা চলের, কি গরিবো মুসলমান দিশকুন ন ফার। হঠাৎ মাঝে আঁরার নবীরে যাইয়েরে খবর হইয়্যে, আব্বা, আঁর আম্মু নমাজ ফইত্তো বইস্যি, নমাজর মাঝে নমাজ শেষ গরনর ফরে হাত্তান তুলিল দি দেইলম, হঠাৎ মাঝে দেখিদ্দি অনর হাঁফি হাঁফি ফরি গেইয়্যে গই, বেহঁশর মতো অই রইয়্যে। আঁরার নবী মসজিদত্তুন আইয়নর ফরে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহাত্তে ফুছল লইয়্যে, অনর বউত হষ্ট গরিয়েরে হুঁশ গরনর ফরে ফুছল লইয়্যে, ফুছল লনর ফরে হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আজিয়া অনে আঁর সামনে আছো দে, আঁই অনর জীবন সঙ্গিনী হিসাবে আছিল, আমার মাইয়্যা ফাতেমা অনরে খবর হইবার লাই গেইয়্যে, কিন্তু এই জিনিস এক্কান আঁর দিলর মাঝে আই গেইয়্যে গই দে, আঁরে যেঁত্তে কবরস্থানত দিয়া আইবা, মুসিবতর অক্তর মাঝে আঁর খবর হনে লইবো, আঁত্তে ডর আই গেইয়্যে, ইয়ানত্তুন বড় ডর আইস্যে দে, এডে বলে কবরর সুয়াল জোয়াব চলিবো, আঁই খদিজাতুল কুবরা কবরর সুয়ালর জোয়াব দিত ফাইজ্জুম নি, আঁত্তে বড় ডর লাগে। এই মওতর ডর ইয়ান আঁর দিলত আইয়্যে নি, আঁই আর ধৈর্য ধরি ন ফারি, আঁই হডে আছি আঁই নিজে হইত ন ফারি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে বিবি খদিজারে হঅর দে, তোঁয়ার লাই জন্নাতর মাঝে বিবি মরিয়ম, বিবি আসিয়া ইতারা অপেক্ষা গরের। এন হন মানি, ইয়ান এক্কান ভরসা দিয়ে দে। তুঁই এন্তেকালর ফরে কবরত হনো গজব নাই, আজাব নাই, তোঁয়ার কবরর গাঁড়া ইবা জান্নাত, জান্নাত অই যাইবো। তুঁই আর যঅনর উঁয়ারে জান্নাতি মাইয়াফোয়া অলর লই দেহা গরিবা, জান্নাতর উগ্গা সুসংবাদ। তবু খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহাত্তে দিলর মাঝে ডর রই গেইয়্যে। শেষমেশ আখেরি অবস্থার মাঝে বলে, যেঁত্তে অনর দুনিয়াত্তুন তিয়াগ ফাইবো, দুনিয়ার হায়াত শেষ অইবো ফান ফান লাগে। আঁরার নবীর হাত্তান ধরি খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চকুর ফানি ফেলাই ফেলাইয়েরে কি হঅর কাঁদের, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর লই যতদিন আঁর লই সম্পর্ক আছিল, জীবন সঙ্গিনী হিসাবে আছিলম, অনর স্ত্রী হিসাবে আছিলম, অনে বিশ্ব নবী হিসাবে আঁই অনর হনো এক্কান হক আদায় গরিত ন ফারি, আঁই অনর খেদমত গরিয়েরে অনরে খুশি গরিত ন ফারি। এহন বিদায় নিয়ুম গই ফান লার, বড় ডর লাগের হুজুর। অনে দয়া গরি আঁর দ্বারায় হতাবার্তায় যুদি হনো হষ্ট ফঅ, আঁর অনর চরিত্রর দ্বারায় যুদি হনো হষ্ট ফঅ, অনে দয়া গরি আঁরে এক্কানা মাফ গরি দিয়ো না। ইন্দি বিবি মাফ চার, আঁরার নবীত্তে শোক ফাডি হাঁদানি গিয়ে কিয়া, আঁরার নবীর মুসিবতর অক্তর মাইজ্জে সাহায্য সহযোগিতা গরইন্যে হনো কিয়াই ন আছিল, একমাত্র সমস্ত মক্কার কাফের অলে যেত্তে বেশাবেশি দুশমনি গরের, এই অক্তর মাইজ্জে একমাত্র বেশাবেশি টেক ফাইয়ে দে আঁরার নবী খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। তো উজুরত্তে কেন মহব্বত লাইবো? আঁরার নবীত্তে চকুর ফানি আই গিয়ে। হযরত খদিজার জীবনীত লেখের দে, আঁরার নবী যুদি হনো জাগাত যাইতো, বউত সমত রাইত অই ঘরত আসতে। আঁরার নবী যতক্ষণ ন আইয়ে, যেত্তে আইয়ে, এত্তে বলে ডাক দিয়নর সাথে সাথে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা ঘরর দরজা খুলি দিতো। তো আঁরার নবী হঅদে, যেত্তে ডাকি এত্তে তোঁয়ারে চেতন ফাই, বিয়াফার কি? হঅদে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, আঁরে চেতন ফঅ দে নয়। অনে ঘরর মাইজ্জে যতক্ষণ ফইজ্জন্ত ন আইয়ন, এতন আঁই বিছানত যাইয়েরে ফিট ন বাজাই, শুধু দরজার লয় ফিট্টান বাজাই হেলান দি হুনি তাই দি, অনে আইয়েরে হঁত্তে ডাক দঅন লব্বাইক কইবেল্লাই। সুবহানাল্লাহ, জীবনত ফিট ন বাজাই জমিনত। খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁরার নবীত্তুন মুসলমান মাফ চঅনর ফরে হঅদে, হুজুর, আঁই অনরে হয়েক্কান জিনিস ওসিয়ত গইত্তাম মনে হঅর। হঅদে, কি হইবে হই যঅ। হঅদে, হুজুর, আঁর তিন্নান ওসিয়ত অনে এক্কেনা ভালা মতো ফালন গরিবেন আঁই এন্তেকাল অনর ফরে। প্রথম নম্বরর ওসিয়ত অইয়ে দে, আমি এন্তেকাল অনর ফরদি আঁর জানাজার নমাজসান অনে নিজে স্বয়ং ফরাই দিবা। দ্বিতীয় নম্বরর মাইজ্জে আঁরে জানাজার গোসল দি, আঁরে যে সময় মাইজ্জে কফনর হঅর ফিঁদাইবো, আমার কফনর হঅরর উদ্দি অনর ব্যবহৃত উগ্গা হোত্তা ঘর দিয়া দিবা। 3 নম্বরর মাইজ্জে হুজুর, আঁরে যেত্তে কবরস্থানর মাইজ্জে দিবো, এই অক্তর মাইজ্জে আত্মীয় স্বজন প্রতিবেশী এডে আর কবরস্থানত হনো কিয়াই তাইক্তো নয়, দিয়েরে সমস্ত বিয়াক্কুন আই যাইবো, কিন্তু অনে আর কবরর ফারত্তুন ন আইবেন, আমার কবরর ফারর মাইজ্জে বই তাইবেন, যতক্ষণ মুনকির নকিরর ফেরেশতা অলে আইয়েরে সুয়াল জুয়াব ন গরে, এতন আর কবরগো ছাড়িয়েরে ন যাইবা। আঁই যুদি কবরত বাজি যাইদ্দি অয়, অনে আঁরে এক্কানা সুয়ালর জুয়াব শিখাই দিবা। আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে চকুর ফানি ফেলার, নিজর বিবিরে হঅদে, ঠিক আছে, আঁই অনর ওসিয়ত আল্লায় গরাইলে ফালন গইজ্জুম। খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এন্তেকালর ফরে প্রথম ওসিয়ত অইলদে মুসলমান, আঁরার নবী বলে নিজে জানাজা ফরাইয়ে, ইয়ার ফরে জানাজার আগদিয়েরে যেত্তে গোসল দিয়াইয়ে, কফনর হঅর ফিঁদাইয়ে, কফনর হঅরর উদ্দি আল্লাহর পয়গম্বরর উগ্গা ব্যবহারর হোত্তা ঘর দিয়াই দিয়ে, সুবহানাল্লাহ। 3 নম্বরর মাইজ্জে কবরস্থানর মাইজ্জে দফন গরনর ফরে সমস্ত বিয়াক্কুন মুসলমান আই গেইয়ে। এই অক্তর মাইজ্জে আঁরার নবীর দিলর মাইজ্জে বেথা বাড়ি গেইয়ে। নিজে মুসলমান অনর বাফ ন দেখে, মার হনো আনন্দ ন ফায়। এত বড় মুসিবতর সমত যিবা উগ্গা জীবন সঙ্গিনী আছিল, সব সময় হবর লইতো, এন্ডইল্লে জীবন সঙ্গিনী আজিয়া হারাই ফেলায়। কবরস্থানর মাইজ্জে দিয়নর ফরে খদিজার কবরর ঢাকে বই বইয়েরে বলে আঁরার নবী হাঁদের। হানতে হানতে মুসলমান রাইত অই গেইয়ে গই। রাইত অনর ফর দেখেদ্দে হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার কবরর মাইজ্জে হনো রহমর ফেরেশতার সুয়াল জুয়াব হুনা ন যার। আঁরার নবী অপেক্ষা গরি রইয়ে, বিয়াফার কি? শেষমেশ রাইত যেত্তে অইয়ে, আল্লাহ তাআলা বলে আরশত্তুন ডাক মারের, ও আমার হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে এতক্ষণ রাতি ফইজ্জন্ত অনর বিবি খদিজার কবরর ঢাকে কা বই রইয়ন? হঅদে আল্লাহ, আমার বিবি আল্লাহ দুনিয়ার হায়াতর মাইজ্জে হত মেহনত গইজ্জিল, হত রহমর টেক ফাই, আঁরে এক্কান ওসিয়ত গরাইয়ে, আঁই অনর যুদি বাজি যাদ্দে অয় উগ্গা সুয়ালর জুয়াব শিখাই দিবাল্লাই। রাইত ফইজ্জন্ত বই রই, কিন্তু কবরর ভিতরত্তুন হনো রহমর আওয়াজ তো ফা ন যার। আল্লাহ হঅদে, আমার হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে বিবি খদিজার কবরর মাইজ্জে বই রইয়ন দে, অনত্তে বই থাকন ফইত্তো নয়, অনর বিবি খদিজারে কবরর সুয়ালর জুয়াব তোঁয়াত্তে দিয়ন ফইত্তো নয়, তোঁয়ার পক্ষত্তুন আঁই রব্বুল আলামিনে বিবি খদিজার জুয়াব দি ফেলাই, সুবহানাল্লাহ। ও মুসলমান ভাই। ভাই বন্ধু অল, সব সময় হইলাম দে মওতর ডরগান স্মরণ রাইবা, যেডে যাইবা যঅ মওতর ডর, অনর বাজারত যাইলেও মওতর ডর রাইবা, ঘরর মাঝে ঘুম যাইবা দে, এই ঘুমর অক্তর মাঝেও মওতর ডর দিলর মাঝে রাইবা, গাড়িত বইবা দে মওতর ডর দিলত রাইবা। মওতর ডর যুদি দিলত থাকে দে অয়, মানুষ ইবার মুখ ইয়ান বন্ধ থাইকতো নয়, অটোমেটিক মুসলমান আল্লাহর ইয়াদ গরানি আইবো, یاد میں تیرے الٰہی سب کو بھلا دو، یاد میں تیرے الٰہی سب کو بھلا دو، کوئی نہ مجھے یاد رہے، سب گھر بار لٹا دو، خانۂ دل آباد رہے۔ سب خوشیوں میں آگ لگا دو، غم سے تیرے دل شاد رہے۔ سب کو نظروں سے گرا دو، تجھ سا فقط فریاد رہے۔ হামিশা রাতি দিনে 24 ঘন্টা হমর মাঝে মুসলমান মওতর হতান 20 বার স্মরণ গরিবা। ফাইল্লে মাঝে মাঝে কবরস্থানত যাইবা, কবরস্থানত যাই ও মুসলমান চিন্তা গরিবা দে, ইবা হার কবর, ইবা হার কবর। আমার উষ্টি গুষ্টি যা আছিল, এক একজন বেয়াগ্গুন আই আই এরে শুরু অইয়্যে, বছরর মাঝে একবার আতিক্কা যার দে না, ইবা আমার বাফর কবর, ইবা আঁর বাফর বাফর কবর। কবরস্থান জিয়ারত গরনর ফরে যেঁত্তে ঘরত যাইবা, এই ফালং যিয়ানর মাঝে শুইবা, তোঁয়াত্তে চিন্তা গরন আছিল দে, ইয়ান তো আমার বাফর ফালং আছিল, আঁর বাফর ফালং ইয়ান।